بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. އާދެ، މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 62ވަނަ ރަސްމީ އާންމު ޖަލްސާ ފެށުނީ. އާދެ، މިއަދުގެ ޖަލްސާ ހާޒިރުވެވަޑައިގެން ތިއްބެވި 13 ކައުންސިލަރސް. އެހެންވީމަ ކުރިއަށް ގެންދާނަން. ދެން މިއަދުގެ ޖަލްސާއަށް ހުށަހެޅިފައިވާ ޔައުމިއްޔާއަށް އެއްވެސް އިސްލާހެއް އޮންނަމަ، އެޖެންޑާ، މާފުކުރައްވާ، އެޖެންޑާ އެއްވެސް އިސްލާހެއް އޮންނަމަ ވިދާޅުވެދެއްވުން އެދެން. އާދެ، ނުއެއްނެތް. އެހެންވީމަ އެޖެންޑާއަށް ތާއީދުކުރާ ބޭފުޅުން، އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ. އިއްތިފާގުން ފާސްވެފަ. 4 އޮގަސްޓް 2022 ވަނަ ދުވަހު ބޭއްވުނު 61ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާއަށް އެއްވެސް އިސްލާހެއް އޮތްނަމަ ވިދާޅުވެދެއްވުން އެދެން. ނެތް. އެހެންވީމަ، 4 އޮގަސްޓް 2022 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 61ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސް. އާދެ، މިއަދު މި މައިގަނޑު އައިޓަމަކީ ގަވާއިދު ނަންބަރު 58R/2022 ކައުންސިލްތަކަށް ދޭ ހިލޭ އެހީ ކަނޑައެޅުމާ، ކައުންސިލްތަކުގެ ބަޖެޓް ތައްޔާރުކުރުމާ، ބަޖެޓް ތަންފީޒު ކުރުމުގައި އަމަލުކުރާނެ ގޮތުގެ ގަވާއިދުގެ 21 ވަނަ މާއްދާގެ ހާގެ ދަށުން މި ބަޖެޓުގެ މި ޖެނެރަލް ލެޖަރ ކްލެސިފިކޭޝަންގެ ތިން ޑިޖިޓްގެ ކޯޑުތަކުގައި ހިމެނިފައިވާ ފައިސާ އެއްބައިން އަނެއްބަޔަށް ބަދަލުކުރުމުގަ ކައުންސިލްގެ ރުހުން ނޫނީ ކައުންސިލުން ފާސްކޮށްދިނުމުގަ މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މިކަމުގަ މި ކައުންސިލްގެ ޑެލިބަރޭޝަނަށް ބޭނުންވާނެ މި ކުޑަވަރެއްގެ ބްރީފިންއެއް އަޅުގަނޑު އެދެން އެސްޖީ ކައުންސިލާ ހިއްސާކޮށްދެއްވުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މި ތިބޭފުޅުންގެ އައިޕެޑްގަ އަނެއް ހުރި އެޓޭޗްމަންޓްތަކުގެ ތެރޭގަ އަޅުގަނޑު އިންނާނެ ބަޖެޓް މިހެން ޖަހާފަ އިން ފަސްވަނަ ނަންބަރުގަ އިންނާނެ. އެ ހުޅުވާލީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް މި ކިޔާދެވޭނެހެން އަޅުގަނޑު ހީވަނީ. އޯކޭތޯ؟ ބަޖެޓް އެކުލެވިގެން ދާއިރުގަ ބަޖެޓުގަ ހުންނާނެ މި ދެ އޭރިއާއެއް ފޯކަސް ކުރަންޖެހޭ. އެއީ ފުރަތަމަ މި ހިމެނޭ ތިން ޑިޖިޓުގެ ނަންބަރުގަ ހުންނަ ކޯޑުތައް. ފުރަތަމަ ފެށިގެން ދާއިރުގަ އާމްދަނީ ބަޔާ އެއާ ގުޅިގެން ހަރަދުގެ ބައި. ދެން އާމްދަނީ ބަޔަކީ އަޅުމެންނަށް މި ލިބޭ މި އިދާރީ ގޮތުން ނެގޭ ފީތަކުންނާ މިހެނިހެން ކަންކަމުން ލިބޭ ފައިސާ. އޭގެ ދަށުން ހަރަދުގެ ބައިގަ އެބައާދޭ ރިކަރެންޓާ ކެޕިޓަލް ހަރަދު. މި ރިކަރެންޓް ހަރަދުގެ ތެރޭގަ ފުރަތަމަ ބަލާލާއިރު ތިބޭފުޅުންނަށް ފެންނަ 210، 213. މި އަނެއް ސްޕެސިފިކް ކޯޑުތަކެއް ދީފަ ހުންނަ، މިސާލަކަށް މުވައްޒަފުންގެ މި ހިނގާ ހަރަދު 210. އެއީ މެއިން ކޯޑެއް އިނގޭތޯ. އެ ކޯޑުގެ ޑީޓެއިލްސް އަންނާނެ ފަހަތަށް ތިބޭފުޅުން މި ސްކްރޯލް ކޮށްލީމަ 210 މުވައްޒަފުންނަށް ހިނގާ ހަރަދު މިހެން ކިޔާފަ އިންނާނެ. އޭގެ ތެރޭ މުސާރަ އުޖޫރަ. މި އެއަށް ބަލާލާއިރު 210، 211ގެ ދަށުން އެ އަންނަ 211001، މިގޮތަށް 211002. އެއީ މި ހަ ޑިޖިޓުގެ ކޯޑު. އެހެންވީމަ މި ސިޓީގަ ދެންމެ މިއާ ގުޅިގެން އެޓޭޗް ކުރެވިފަ އިންނަ ސިޓީގަ ވިދާޅުވާ، މޭޔަރ ދެންމެ ވިދާޅުވި މި R58/2022ގެ އެ ގަވާއިދުގެ ދަށުގަ މި ހިމެނެނީ މި ތަންފީޒު ކުރުމުގަ މި ތިން ޑިޖިޓުގެ ކޯޑުތައް ވެއްޖިއްޔާމު ސީދާ ކައުންސިލްގެ ފްލޯއަށް ކޮންމެ ފަހަރަކު މި ހުށަހަޅަން ޖެހޭ ގޮތަށް މިއޮތީ. ދެން މިއާ ގުޅުން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެ ކައުންސިލްތަކުގެ އިންއެކްސްޕީރިއަންސް ވުމާ، މި ކައުންސިލްތަކުގެ މި ފައިސާގެ މުއާމަލާތް ކުރުމުގަ މި އާންމުކޮށް މިއުޅޭ މުވައްޒަފުންނަކީ ސީދާ ޓްރޭނިން ލިބިގެން މި ހިނގާ މުވައްޒަފުން ނުވާތީ، އަދި ކައުންސިލް އޭގެ ޒާތުގަ މުޅި އެއްކޮށް މި އިންވޯލްވް ކުރުމަށް މި އަސްލު މަފްހޫމަކީ މި އަނެއް ގަވާއިދުގަ މިގޮތަށް ކަނޑައެޅިގެން ދިޔުމުގަ. އެހެންވީމަ މި ކޮންމެ ފަހަރަކު ކައުންސިލް ފްލޯއަށް މި ތިން ޑިޖިޓުގެ ނަންބަރެއް ބަދަލުކުރަން މި ލިޔެގެން ކޮންމެ ފަހަރަކު އެގޮތަށް ކުރުމަކީ އަނެއް ޕްރެކްޓިކަލީ އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. އެހެންވެއްޖެ އަޅުމެން ޖެހޭނެ ހަމަ ބަޖެޓަށް އަންނަ ކޮންމެ ޗޭންޖެއް މި ކޮޅަށް ހުށަހަޅައިގެން އެ ހަރަދު ކުރަން ބޭނުންވާ ގޮތަށް އެކަން ބަދަލު ކުރަން. މިހާރު އަޅުމެން މި ސަޖެސްޓް ކުރަނީ އެހެންނޫނީ މި އަނެއް މި އެދެނީ ތިން ޑިޖިޓުގެ ކޯޑު ބަދަލު ކުރުމުގަ ވެސް އަނެއް ހަ ޑިޖިޓުގެ ކޯޑު ބަދަލު ކުރުމުގަ މި ލިބޭ މި ކައުންސިލަށް އަޅުމެން ހަމަ ބަރާބަރަށް އެ މައުލޫމާތުތައް ހުށަހަޅާނަން އެޕްރޫވަލް. އެކަމަކު ވެސް އެޕްރޫވް ކުރުމުގަ ކައުންސިލުން އަޅުމެންނަށް މި ބަޖެޓް ސެކްޝަން އެހެންނޫނީ އަޅުގަނޑަށް އެ ލީނިއެންސީ ދެއްވުން. އެގޮތަށް އަޅުމެން މި އެދެނީ. އެ މައިގަނޑު ގޮތެއްގަ އެ ތިބޭފުޅުންނަށް މި އަންޑަސްޓޭންޑް ކޮށްދޭން އަޅުގަނޑު މި ބަޖެޓް ލާފަ މި ސިޓީއާ އެކު ފަހަރެއްގަ މި އޮޅުން އަރާފާނެ ދެއްތޯ އެ ކަންތައްތައް ކިހިނެއްތޯ އޮންނަނީ، ތިން ޑިޖިޓު ކޯޑުގަ މިހިނަނީ ކިހިނެއްތޯ. އެހެންވީމަ ތިން ޑިޖިޓު ކޯޑު މި އަންނަ ހަ ޑިޖިޓު ކޯޑަކީ އެއީ ކޮންމެ ކޯޑެއްގެ ދެމެދުގަ އަޅުގަނޑަށް މިހާރުވެސް މި ގަވާއިދުގަ އެބަހުރި ބާރުތައް ދީފަ. ހަމަ ސީދާ މި އެސްޖީއަށް ބަދަލު ކުރެވޭ ގޮތަށް. ދެން ތިބޭފުޅުންގެ އިޒުނަޔާ ނުލާ އަޅުމެންނަކަށް މި ތިން ޑިޖިޓުގެ ކޯޑަކަށް ބަދަލެއް ނުއެއް ގެނެވޭނެ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު މި އެދުނީ އިނގޭތޯ. ޝުކުރިއްޔާ އެސްޖީ. އެހެންވީމަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލާނަން. މި އިދާރީ ގޮތުން މި ހުށައެޅިފަ މި ހުށައެޅުމުގަ މި ކަންތައް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްކާމެދު މަޝްވަރާ ކުރެއްވުމަށް. ތިން ޑިޖިޓްގެ އެއް ކޯޑުން އަނެއް ކޯޑަށް ބަދަލު ކުރުމުގެ އިޚްތިޔާރު ދިނުމާ ބެހޭ ގޮތުން. ނަހުލާ. ޝުކުރިއްޔާ. މިހާރު އަޅުގަނޑުގެ ސުވާލެއް އޮތީ އިނގޭތޯ މިކަމާ ގުޅިގެން. މީގަ މި އެސްޖީއަށްތޯ މިކަމުން ފަސޭހަވާނީ ނޫނީ މި ކައުންސިލްގެ އޯވަރޯލް އޮޕަރޭޝަނަށް މި މޭޔަރަށް ފަސޭހަޔަކަށްތޯ މިކަން މި ކުރައްވަނީ؟ ކިހިނެއްތޯ އަސްލު މި؟ މީގަ ދެން މުޅި ކައުންސިލްގެ ޑެއިލީ އޮޕަރޭޝަންސްއަށް ފަސޭހަވެގެން ދާނެ. މީގަ ކޮންމެ ފަހަރަކު ކޯޑަކުން މިސާލަކަށް ފައިސާ މަދުވެގެން އޮޕަރޭޝަންސް، އެކަމާ ގުޅޭ އޮޕަރޭޝަންސް ހުއްޓި، މި ދެން ހަދާނެ ގޮތެއް ނޭނގި ދެވަނަ ޖަލްސާއެއް މިދެންނެވީ ކޮންމެ ވީކަކު އޮންނަ ޖަލްސާ ކުރިން ވެސް ހަމަ ކުއްލި ޖަލްސާއެއް ބާއްވަން ޖެހިދާނެ. ބާއްވާފަ ހަމަ އެ ކޯޑު ހުރި ފައިސާއިން އެހެން ކޯޑަކަށް ފައިސާ ބަދަލު ކުރަން ހަމަ ހުއްދައެއް ދޭން ޖެހޭނީ. އެހެންވީމަ ޑެއިލީ އޮޕަރޭޝަންސް ނޫނިއްޔާމު ރިކަރަންޓް އޮޕަރޭޝަންސްގަ ޖެހިދާނެ ހަމަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ގިނައިން މި ކައުންސިލް ބައްދަލުވުން ބާއްވަން ވެސް. އަނެއްހެން ބަލާއިރުގަ އިދާރީ ނިމުމެއް ނިންމަދޭން މި ޖެހެނީ. އެހެންނަމަވެސް މިކަން ޓްރާންސްޕޭރަންޓް ގޮތަކަށް މި ކައުންސިލަށް ވާނުވާ އެނގޭ ގޮތަކަށް ގެންދެވޭނެ ގޮތެއް ވުން ހަމަ ވަރަށް ރަނގަޅުވާނެ. މިއަށްވުރެ ފަސޭހަ ގޮތެއް. ސުޖާ ދެން ނަހުލާ. ޝުކުރިއްޔާ އިނގޭތޯ މޭޔަރ. މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވީ، އެނގިވަޑައިގަންނަވާނެ ދެން މި އަޅުގަނޑުމެންގެ މި ބައްދަލުވުންތައް މާލޭގެ ރައްޔިތުން ވަރަށް ގާތުން މި އެބަ ބަލަމުން ގެންދޭ. އެހެންވީމަ މި ކައުންސިލަށް މި ހަގީގަތުގަ މިހާރު ހުރި ބައެއް ގޮންޖެހުންތައް ވެސް އެބަ ޖެހޭ މި އަޅުގަނޑުމެން ދެނެގަންނަން. މިސާލަކަށް ބަލާ ކަމުގަ ވާނަމަ މާލޭގެ މަގުތައް. މާލޭގެ މަގުތަކުން މި ގާނޫނުގަ މި ބުނަނީ މާލޭގެ މަގުތަކުން ދުއްވާ ހުރިހާ ވެހިކަލްތަކެއްގެ ފީއަކީ ކައުންސިލަށް ލިބެން ޖެހޭނެ ފީއެއް ކަމަށް ގާނޫނުގަ އެބަ މެންޝަން ކޮށްފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު މިވަގުތު އެންމެ ބޮޑަށް ދިމާވާ އެއް މައްސަލަޔަކީ މަގުތައް ބެލެހެއްޓުން. މަގުތައް ބެލެހެއްޓުމުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބައާދޭ. ފައިސާގެ މައްސަލަ މި ދިމާވަނީ. އެނގިވަޑައިގަންނަވާނެ ކައުންސިލްގަ ހުންނަ ފައިސާ މި ޖެހެނީ މި ދައުލަތުން އަދި މިއަދާ ހަމަޔަށް، މި ބައްދަލުވުން ހިނގުމާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް އެހާ ފަސޭހަ ގޮތްތަކެއް ނޫން މި އިންތިޒާމް ކުރެވިފަ މި ހުންނަނީ ފައިސާ އަޅުގަނޑުމެންނަށް ލިބެން. އަދި މިއަދާ ހަމަޔަށް މި ކައުންސިލަކަށް މި އަހަރީ ފީ ނުވަތަ މި ރޯޑް ޓެކްސްގެ ފައިސާ ބަލައިގަނެވޭނެ އެއްވެސް އިންތިޒާމެއް މި ހަމަޖެހިގެނެއް ނުދޭ. އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކު މި ޖެހެނީ މި ސަރުކާރުގެ އެދެން ނުވަތަ ފިނޭންސް މިނިސްޓްރީގެ އެދެން މި ފައިސާ އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތް. އެ ފައިސާ ނުލިބިދާ ކޮންމެ ދުވަހަކީ ކައުންސިލްގެ އެހެން މި ކޯޑުތަކުން އަޅުގަނޑުމެން ޖެހޭ އެބަ ދަވާދާ، ގަލާ މި ހުރިހާ އެއްޗެއް ގަންނަން. އެހެންވެ މި ހުރި އުނދަގޫތައް އަސްލު ހައްލުކުރުން ކަމަށް އަޅުގަނޑަށް މި މާނަކުރަނީ. މިސާލެއްގެ ގޮތުން އަޅުގަނޑު މި ނެގީ މަގުތައް. އެހެންވެ ވަރަށް ބޮޑެތި އުނދަގޫތަކެއް ހުންނާނެ ސެކްރެޓަރީ ޖެނެރަލްއަށް ކަންކަން ނިންމުމަށް. އެނގިވަޑައިގަންނަވާނެ ގާނޫނުގަ މި މާލީ ޒިންމާދާރު ވެރިޔާއަކީ މި ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް. އެހެންވީމަ މިއިން ކޮންމެ ކަމެއް މިގޮތަށް ދިމާވާ ހާލަތްތަކުގަ ފައިސާ ނެތިގެން، މިސާލަކަށް އަޅުގަނޑުމެންނަށް ރޯޑް ޓެކްސްގެ ގޮތުގަ ލިބޭ ފައިސާއަކީ ސިޓީ ކައުންސިލަށް ދުވަހުން ދުވަހަށް ނުވަތަ މަހުން މަހަށް ވަންނަ މި ފައިސާއެއް ކަމުގަ ވާނަމަ ވަރަށް ފަސޭހަ، އެސްޖީއަށް ވަރަށް ފަސޭހަ މިކަންތައްތައް ކުރެވޭނެ. މާލޭގެ ރައްޔިތުންނަށް މަގު ނުކުރެހިގެން، މި މަގު ހުރަސް ކުރާ، މި ކަފި ހުރަސް ނުކުރެވިގެން، މި ޝަކުވާ މި ކައުންސިލަށް އަންނަ ނިސްބަތް މަދުވެގެން ދާނެ. އެހެންނަމަވެސް މިއަދު މި ޖެހޭ ހާލަތަކީ ފުރަތަމަ ކުއާޓާގެ ފައިސާ މި ލިބެނީ ދެވަނަ ކުއާޓާ ނިމެން އުޅޭއިރު، ދެވަނަ ކުއާޓާ ފައިސާ މި ލިބެނީ ތިންވަނަ ކުއާޓާ ލިބެން އުޅޭއިރު، މިކަހަލަ ހާލަތެއްގަ އަސްލު މި ސިޓީ ކައުންސިލްގެ ކަންތައްތައް މިދަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ވަރަށް ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް ޓްރާންސްޕޭރެންޓް ކުރުމަށްޓަކާ އިތުރު ބައުންޑްރީއެއް މީގަ އިނުމަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. މި އެހެންވީމަ އަޅުގަނޑު ހުށަހަޅަން އިނގޭތޯ މީގަ މިގޮތަށް ކޯޑު ޗޭންޖްވާ މި ފަހަރުތަކުގަ ކޯޕަރޭޓް ކޮމިޓީއަށް ގެންގޮސްގެން ކޯޕަރޭޓް ކޮމިޓީގެ އެންޑޯސްމަންޓަކާ އެކީގަ މި ދެވޭނެ ގޮތް. ދެން މަދު ހާލަތްތަކެއް މީގަ އަންނާނީ އިނގޭތޯ. ކޮންމެ ފަހަރަކު ބަރާބަރަށް މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ގާނޫނުން ހާއްސަކޮށް މަތިކޮށްފަ ހުންނަ ފައިސާ އަޅުގަނޑުމެންނަށް ލިބުމުގަ ހުރަސްތަކެއް ނެތްކަމުގަ ވަންޏާ އަޅުގަނޑު އުއްމީދު ކުރަނީ އެކަން ވަރަށް އަވަހަށް ފަހިވެގެން ދާނެ ކަމަށް. އެހެން އަންނަ ހާލަތްތައް އަޅުގަނޑުމެންނަށް މެދުވެރިވެއްޖާ ނުޖެހޭނެ ކޯޑު ބަދަލު ކުރާކަށްވެސް. ގިނަ ފަހަރު އެސްޖީއަށް ވަރަށް ފަސޭހަވާނެ. އެހެންނަމަވެސް މިކަހަލަ ހާލަތެއް މެދުވެރި ވެއްޖެނަމަ ކަން ކުރާނެ ފަސޭހަ އުސޫލެއް. އެއީ އަވަސް ހިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ މި އުސޫލު ގެންނަން މި ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑު ހުށަހަޅަން މީގެ އިތުރަށް ކަންކަން މި ޓްރާންސްޕޭރެންޓްކޮށް، ހުރިހާ ރައްޔިތުންނަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގޭނެ ގޮތަށް ކަންކަން ގެނެވުމަށްޓަކާ ކޯޕަރޭޓް ކޮމިޓީގެ އެންޑޯސްމަންޓަކާ އެކީގަ އެސްޖީއަށް މިކަން ކުރެވޭނެ އިންތިޒާމެއް އޮތުން. އެއީ އަޅުގަނޑު ހުށަހަޅާ ގޮތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ. މި އަޅުގަނޑުވެސް ގަބޫލުކުރަން ހަމަ އޯވަރޯލް މި ކައުންސިލްގެ މި ކަންތައްތައް އަވަސް ސްޕީޑެއްގަ ރައްޔިތުންނަށް ފޯރުކޮށްދޭން އެއީ މި ކައުންސިލުން އެންމެ ބޭނުންވާ ގޮތް، އެއީ މި ކައުންސިލުން މަސައްކަތް ކުރާ ވެސް ގޮތްވެސް މެ. އެހެން ނަމަވެސް މި ގާނޫނުގަ އެބަ އޮވޭ މިކަން މި ކުރާ އިރުގަ ކައުންސިލުން ފާސްކޮށްގެން ކުރަންޖެހޭ ކަމެއް މި ކަމަކީ. އިނގޭތޯ؟ އެހެންވީމަ، މި އެސްޖީއަށް ހަމަ ފަސޭހަކޮށް ކަންކަން ވުން އެއީވެސް ހަމަ އެންމެ ރަނގަޅު ގޮތް. އެހެން ނަމަވެސް ހަމަ ހުރިހާ ކައުންސިލަރުންނަށް ވެސް އެނގިގެން މި ޓްރާންސްޕޭރެންޓްކޮށް މިކަން ދާނެ ގޮތަކަށް މި ދިޔުން އެއީ އެދޭ ގޮތަކީ. އެހެންވީމަ ހަމަ އެ ވާހަކަ ދަންނަވާލަން ބޭނުންވަނީ. ކަންކަން އަވަހަށް ފަސޭހަވެގެން ދިޔުން އެ ބޭނުންވާ ގޮތް. ކަންކަން އަވަސްވެގެން ދިޔުން ބޭނުންވާ ގޮތް، ރައްޔިތުންނަށް މި ފަސޭހައިން ޚިދުމަތް ލިބިގެން ދިޔުން އެއީ ބޭނުންވާ ގޮތް. އެހެން ނަމަވެސް، ޓްރާންސްޕޭރެންޓްކޮށް މިތަނުގަ ތިބި އެހެން ކައުންސިލަރުން ވެސް ކޯޕަރޭޓް މި ކޮމިޓީއަކު ނުތިބޭނެ ހުރިހާ ކައުންސިލަރުންނެއް. އެހެންވީމަ، މި ބަޖެޓަކީ މި 18 ދާއިރާ އޮތްއިރުގަ، 18 ދާއިރާގެ ކަންކަން ހިމެނިގެން ބަޖެޓު އޮންނާނީ. އެހެންވީމަ، މި އެއީ ހަމަ ދަންނަވާލަން ބޭނުންވާ ވާހަކައެއް. ޝުކުރިއްޔާ. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ސުޖާ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން، ތާއީދު ކުރާ ސަބަބު ވެސް ދަންނަވާލާނަން. އޭގެ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަ މި ކުރަނީ، އަޅުމެންނަށް މިހާރު މި ދުވަސްކޮޅު އަޅުމެން އެންމެ ބުރަކޮށް މަސައްކަތް ކުރަމުން އަޅުމެންގެ ކައުންސިލްގެ މެމްބަރުން މިދަނީ، ސަރުކާރުގެ މިނީ ބަހުގެ ޕްރޮޖެކްޓުގެ ތެރެއިން އަޅުމެންނާ ހަވާލުކޮށްފަ ހުރި މަސައްކަތް ކުރުމުގަ އެ ބޭފުޅުން ބޭނުންވާ ޕާކިން ޒޯން އޭރިއާގެ މަސައްކަތް ކުރަން. އެކަމު މަސައްކަތް ހުއްޓިފަ މިވަގުތުވެސް މީނީ ފިނޭންސުން އަޅުމެންނަށް ޖަމާވާންޖެހޭ ފައިސާ ޖަމާ ނުވުމުގެ ސަބަބުން އަޅުމެން ގަންނަންޖެހޭ އަނެއް ސާމާނުތައް ނުގަނެވިފަ، އެތަންތާގަ ލައިޓިންނާ ބޭނުންވާ އެހެނިހެން މަސައްކަތް ނުކުރެވި މިތިބެނީ. އުސޫލު ހަމަޖެހިފަ މިއިންނަ ގޮތުން އަޅުމެންނަށް ޕީއޯ ރައިސް މިކުރަނީ އަނެއް ބަޖެޓް ކޯޑަށް ފައިސާ އެޅިގެން. އެނޫން ގޮތަކަށް މިތާގަ ޕްރޮކިއުމަންޓަކުން ޕީއޯ ރައިސްއެއް ނުވެ ކުރެވޭ. އެހެންވީމަކާ އަޅުމެންނަށް ބޭނުންވާ ގޮތަށް އެ މަސައްކަތް ކުރެވޭނެ ގޮތެއް ނެތް. އަޅުމެން ރައީސް އޮފީހަށް ވެސް ދަންނަވައިފިން، އެގޮތަށް ރައީސް އޮފީހުން ފިނޭންސްގަ ވެސް ދަންނަވައިފި. އެހެންވީމަ އަޅުމެން މަސައްކަތް ލަސްވެ މި ތިބެންޖެހޭ ހާލަތުގަ އަޅުގަނޑުމެންގެ އެއް ކޯޑުގެ ހުރި ފައިސާ އެހެން ކޯޑަކަށް ބަދަލު ކުރެވޭ ހާލަތު ހުރި ކޯޑަކުން އެހެން ކޯޑަކަށް ބަދަލު ކުރެވޭ ހާލަތްތަކުގަ ބަދަލު ކުރެވޭނެ ފުރުސަތެއް އޮތުމަކީ އެ ކޮންމެހެން ކައުންސިލް ހިންގަން އޮޕަރޭޝަނަލީ އަނެއް އޮންނަން ޖެހޭނެ ކަމެއް ގޮތުގަ އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. ސަބަބަކަށް ވަނީ މި ކައުންސިލަކީ 24 ގަޑިއިރުގަ މަސައްކަތް ކުރާ ތަނަކަށް ވެފަ، އަޅުމެން އަންއެކްސްޕެކްޓެޑްލީ ވަރަށް ބައިވަރު ކަންކަން އަޅުމެންނާ ކުރިމަތިލާން އެބަޖެހޭ، ވަރަށް ގިނަ ކަންކަން އަޅުމެން ކުރަން ޖެހޭ. އަންނަ ކާރިސީ ހާލަތްތަކުގަވެސް އަދި ދިމާވާ އަލިފާނުގެ ހާދިސާތަކުގަވެސް އަދި އެނޫން ގޮތަކަށް މި އަންނަ ކުއްލި ކަންތައްތަކުގެ ތެރޭގަވެސް އަޅުމެން އުއްމީދު ނުކުރާ އެތައް ހަރަދުތަކެއް އަޅުމެން ކުރަން ޖެހޭ ހާލަތްތައް އާދޭ. ދެވަނަ ކަމަކަށް، ފައިސާ ގުޅުން ހުރި ހުރިހާ ކަމެއް ބަލަހެއްޓުމަށްޓަކާ މި ކައުންސިލުން ފާސްކޮށްފަވާ ކޮމިޓީއަކީ ކޯޕަރޭޓް ކޮމިޓީ. އެ ކޯޕަރޭޓްގެ ދަށުން ބަޖެޓާ މި ޕްރޮކިއުމަންޓާ މި ހުރިހާ ކަންކަމެއް ދަނީ. މި ދަންނަވަނީކީ މުޅި ކައުންސިލްގެ ބަޖެޓު ފާސްކޮށްފަ އިންއިރު ދާއިރާތަކަށް ފާސްކޮށްފަ ހުރި ބަޖެޓުތަކެއް، ދާއިރާގެ ޕްރޮޖެކްޓުތަކަށް ދީފަ ހުރި ބަޖެޓުތަކެއް، އެ ބަޖެޓުން އެހެން ތަނަކަށް ފައިސާ ބަދަލުކުރާ ވާހަކައެއް ނޫން. މީކީ އަނެއް ދާއިރާތަކާ ގުޅުންހުރި ޕްރޮޖެކްޓުތަކާ ގުޅުންހުރި ފައިސާތަކެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. މީ އަޅުގަނޑުމެންނަށް މި ޖުމްލަކޮށް ޖެނެރަލްކޮށް މި ހުންނަ އަނެއް ބަޖެޓު ކޯޑުތަކުގެ ތެރެއިން އެ ކޯޑެއްގެ ބާކީ ފައިސާ ހުރެއްޖެޔާ އެހެން ކޯޑަކަށް ބަދަލުކުރާ ވާހަކަ މި ދަންނަވަނީ. އެހެންވީމަ މީގަ ވަރަށް ސާފުކޮށް އެކަހަލަ ކޯޑުތަކަކީ ކޮބައިކަން ވެސް އިނގެން ވެސް އެބަހުރި. މި ޖެނެރަލީ އަޅުމެންނަށް އަތް ނުލެވޭނެ ކޯޑުތަކަކީ ކޮބާކަން ވެސް މީގެން ވަރަށް ސާފުކޮށް އެނގެން އެބަހުރި. އެހެމަ ސުޖާ ހުށަހެޅުއްވި ގޮތަށް ކޯޕަރޭޓް ކޮމިޓީއަށް ފްރީކުއެންޓްލީ އަންނަ އެއްޗެއް ނޫން، މިހެން އަންނަ މަދު ފަހަރަކު އަންނަ އެއްޗެއް. ސީދާ އެންމެ މީހެއްގެ އަތްމައްޗަށް ދޫ ނުކުރުމަށްޓަކާ ކޯޕަރޭޓް ކޮމިޓީގަ އެބަ ތިއްބަވާ ހުރިހާ ޕާޓީ، މިތާގަ މަސައްކަތްކުރާ ހުރިހާ ޕާޓީ ހިމެނޭހެން ތިއްބެވި ކައުންސިލް މެމްބަރުން އެބަތިބި ކޯޕަރޭޓް ކޮމިޓީގަ. ހަމަ ކޯޕަރޭޓް ކޮމިޓީއަށް ފޮނުއްވައިގެން އެގޮތަށް އަންނަ ފަހަރެއްގަ ފާސްކޮށްލަން، ފާސްކޮށްލާފަ، އަނެއް ކޯޕަރޭޓް ކޮމިޓީއަށް ހުށަހަޅަން ޖެހޭނެ. އެސްޖީ ހުށަހެޅެއްވީމަ ކޯޕަރޭޓް ކޮމިޓީން އޭތި އަނެއް ފާސް ކުރެއްވީމަ ކުރިއަށް ގެންދެވޭ ގޮތަށް ސުޖާ ހުށަހެޅުއްވި ގޮތަށް އަޅުގަނޑު ތާއީދު ކުރަނީ މޭ. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ ގާތްގަނޑަކަށް ދައްކަން ބޭނުންވި ހުރިހާ ވާހަކައެއް ޑެޕިއުޓީ މޭޔަރ ދައްކައިފި. އަޅުގަނޑުގެ އަސްލު ފުރުސަތަކަށް އެދުނީ ކައުންސިލަރ ސުޖާ ހުށަހެޅި ހުށަހެޅުމަށް ތާއީދު ކުރަން. ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ، އިދާރީ ގޮތުން ކައުންސިލްގެ މަސައްކަތްތައް ހަރުދަނާކޮށް، އަވަސް ސްޕީޑެއްގަ ހިންގުމަށް އަޅުމެން މި ބޭނުންވާ ހުރިހާ ކަމެއް، އަނެއް ކައުންސިލްގެ އިދާރީ ހިންގުމުގެ ކަންތައްތައް އެންމެ ފަސޭހަކޮށް، ލުއިފަސޭހަކޮށް، އަނެއް އެކަންކަން ކުރެވޭނެ ގޮތް އަޅުގަނޑު މަގުފަހި ކޮށްދެވިފަ އޮންނަން ވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންމަ ކައުންސިލަރ ސުޖާ ހަމަ ހުށަހެޅި ހުށަހެޅުމަށް އަދި ހަމަ ޑެޕިއުޓީ މޭޔަރ ދެއްކެވި ވާހަކަ ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެހެން ބޭފުޅަކު ފުރުސަތަކަށް އެދިލެއްވި ކަމެއް ފާހަގަކުރެވިފަ ނުއެއްވޭ. އެހެން ހުށަހަޅާ ތާއީދު ލިބިފަ މިއޮތީ، މި ތިން ޑިޖިޓްގެ ކޯޑުތަކުގަ ހުރި ފައިސާ އެއް ކޯޑުން އަނެއް ކޯޑަށް ބަދަލުކުރަން ބޭނުންވާ ހާލަތުގަ، މި ކައުންސިލްގެ ކޯޕަރޭޓް ކޮމިޓީއަށް ހުށަހަޅުއްވައިގެން ކޯޕަރޭޓް ކޮމިޓީން ނިންމަވާ ގޮތެއްގެ މަތިން ކުރިއަށް ގެންދެވުމަށް. އެހެންވީމަ އެގޮތަށް ތާއީދު ލިބިފަވާތީ އަޅުގަނޑު ވޯޓަށް އަހަން އެގޮތަށް ކުރިއަށް ގެންދިއުމަށް. ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން. އާދެ، ވަޑައިގެން ތިއްބެވި 14 ކައުންސިލަރުންގެ ތެރެއިން 13 ބޭފުޅުންގެ އަޣުލަބިއްޔަތުން ފާސްވި. އެގޮތަށް ފާސްކުރަން ބޭނުން ނުވާ ބޭފުޅަކު އެބަ އިންނެވިތޯ؟ ނޫނީ ވަކިކޮޅަކަށް ވޯޓު ދެއްވަން ބޭނުން ނުވާ ބޭފުޅަކު؟ އާދެ، ވަކި ކޮޅަކަށް ވޯޓު ނުދެއްވާ އެއް ބޭފުޅަކު. އާދެ، އެހެންވީމަ އެއީ އެކަން އެގޮތަށް ނިމިގެން ދިޔަ. ދެން ހަމަ އެ އެޖެންޑާ އައިޓަމާ ގުޅިފަވާ އެހެން ޑޮކިއުމެންޓެއް، މި ސީދާ އެ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް ބަޖެޓާ ގުޅޭ ކަމެއް ވީމަ ތިބޭފުޅުންގެ މި މަޝްވަރާއަކާ އަޅުގަނޑުމެން ހިމަނާފަ ވާނެ. މި ބަޖެޓް ކޮމިޓީ، މާފުކުރައްވާ، ބަޖެޓް ސެކްޝަނުން ފޮނުއްވާފަވާ މެމޯއެއް މި ބިއުރޯއަށް. އެއީ، މި ސްޓްރީޓް، އެ ބިއުރޯ، ސޮރީ، އެ މެމޯގަ ތިބޭފުޅުންގެ އަތްޕުޅުގަވާ މެމޯގަ ވާ އަނެއް މި ދެ މައްސަލައެއް. އެއީ ސިނަމާލެ ފްލެޓްތައް ހެދުމަށް މި ޔޫތު މިނިސްޓްރީގެ ބަޖެޓުން މިހާރު ފައިސާ ބަދަލުވެފަ އެބަވޭ 2.7 މިލިއަން. ދެން އެ މައްސަލައެއް ނޫން. އެ ދެން އަޅުގަނޑުމެން ހަމަ އޮންނަ އުސޫލުން މި އިއުލާން ކޮށްގެން ފަރާތެއް ހޯދަން ވަރަށް އަވަހަށް ހަވާލުކުރުން ކުރިއަށް ގެންދެވޭނެ. ދެވަނަ ކަންތައް، މި 2021 ވަނަ އަހަރު ނިމުނުއިރު ސްޓްރީޓްސްކޭޕިން ޕްރޮޖެކްޓްގަ ބާކީ ހުރި ފައިސާ، އެއީ 1.13، 1.1368 މިލިއަން ރުފިޔާ، ކޯޑް ނަމްބަރު 272001. ބަޖެޓް ސެކްޝަނުން މި އެދިލައްވަނީ މެމޯގަ ވާ ފަދައިން މި ފައިސާ ހަރަދު ކުރުމަށް ކައުންސިލުން ފާސްކޮށްދެއްވުން، ހަރަދު ކުރާނެ ގޮތެއް ފާސްކޮށްދެއްވުން އެދެމެ. އެހެންވީމަ އެ ފައިސާއިން ހަދާނެ ގޮތް ދެން އަޅުގަނޑަށް ހަމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ނިންމެވޭނެ. އަޅުގަނޑަށް ހަމަ ފެންނަނީ މީ މަގު ހެދުމާ ގުޅޭ ކަމެއްވީމަ، މަގުތައް މަރާމާތު ކުރުމުގަ ހަމަ އަޅުގަނޑުމެން އަތުގަ ފައިސާ ވަރަށް މަދު، ގާވެސް ނެތް. ދެން ކާނުމަތީ ހަދަން ޖެހި މިކަހަލަ ވަރަށް ގިނަ ކަންތައް ކުރަން އެބަހުރި. އެހެން މަގު މަރާމާތު ކުރުމާ ގުޅޭ ކަމަކަށް މި ފައިސާ ބޭނުން ކުރުން ތިބޭފުޅުންގެ ހަމަ މި ތާއީދު ކަމަށް އޮތިއްޔާ ހަމަ އެހެން ކުރިއަށް ގެންދިއުމެއް އެންމެ ރަނގަޅުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ފުރުސަތަކަށް ހަމަ ތިބޭފުޅުން ޚިޔާލު ދެއްވުމަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. 1.1 މިލިއަން ބޭނުން ކުރާނެ ގޮތެއް ކަނޑައަޅުއްވާ ދެއްވުމަށް. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. މި މެމޯގަ މި އެބައިން ދެކަމެއް ކައުންސިލުން ފާސް ކުރަން ފޮނުވާފަ އިނގޭތޯ. އެހެންމަ ފުރަތަމަ މި ހިމެނޭ މި ދަނޑުގެ ކަންތައް ހަމަ އިން ގޮތަށް ހަމަ ހިމަނާފަ، ދެވަނަ ކަމެއްގެ ގޮތުގަ މީދަ މި ސްޓްރީޓްސްކޭޕިންގެ ބާކީ ހުރި 1.138 މިލިއަން ރުފިޔާ މާލެ ސިޓީގެ މަގުތައް މަރާމާތު ކުރުމަށް ބޭނުން ކުރުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުވެސް ގަބޫލު ކުރަނީ. ސަބަބަކަށް ވަނީ މިހާރުވެސް އަޅުގަނޑުމެން މިތިބީ އަނެއް މަގުތައް މަރާމާތަށް އަޅުމެންނަށް އެކި ފަރާތްތަކުން އަޅުމެންނަށް ކުރާ ޝަކުވާޔަށް ހައްލުތައް ގެނެސް ނުދެވިފަ އަޅުމެން އަތުގަ ގާ ނެތީމަ. އަޅުމެން މިހާރުވެސް އަނެއް މި މަސައްކަތް ކުރަމުން މިދަނީ މި ޕާކިން ޒޯނުތަކަށް ބޭނުންވާ ގާތައް ވެސް ނުލިބިގެން، ރައީސް އޮފީހުގަވެސް ދަންނަވައިގެން މިއުޅެނީ އެބޭފުޅުންނަށް ވެސް އެއުޅެނީ ގާތައް ހަމަޖައްސާ ނުދެވިގެން. އެހެމަ ކޮންމެ ގޮތެއްވިޔަސް އަޅުމެންނަށް މަސައްކަތެއް ކުރިއަށް ގެންދެވެން ވެސް މިއޮތީ ގާތައް ލިބިގެން. އަޅުމެން ކޮންމެހެން މަރާމާތު ކުރަން ޖެހޭ، އަނެއް ވަގުތީ ހައްލުތައް ގެންނަން ޖެހޭ މަގުތައް ވަރަށް ބައިވަރު އެބަހުރި. މާލެ ސިޓީގަ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ދަތި އުދަގޫވާ، އަދި އެއާއެކުއެކީގަ ވަރަށް ބައިވަރު ކާނުތަކުގެ މަތިތައް މިހާރުވެސް ވަނީ ހަލާކުވެފަ. އޭގެ ސަބަބުން ބަޔަކަށް ބޮޑެތި އަނިޔާތަކެއް ލިބޭ ތަންތަން ވެސް އެބަހުރި. އެ ބަދަލުކުރުމަށްޓަކާވެސް އަޅުމެން އަތުގަ ކާނުތަކެއް ވެސް ނެތް. އެހެންވީމަ، އަޅުގަނޑު ހިތުން މަގުތައް މަރާމާތު ކުރުމުގެ މަސައްކަތަށް ބޭނުންވާ ކަންކަން ކުރުމަށް މި 1.13 މިލިއަން ރުފިޔާ މި އަޅުމެން ބޭނުން ކުރަން ހަމަޖެއްސުމަކީ ކޮންމެހެން ބޭނުންތެރިކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ހަމަ އެކެއްގެ މިއިން ކަންތައް އިން ގޮތަށް ހަމަ އޮވެފަ ދޭއްގެ އިން ކަންތައް މިގޮތަށް މި އަނެއް މަގުތައް މަރާމާތު ކުރުމަށް ބޭނުން ކުރުމަށް އަޅުގަނޑު ހަމަޖައްސަން ހުށައަޅަން، އަޅުގަނޑު ހުށައަޅާ ވާހަކަ ދަންނަވަން. ރިހާން. އާދެ، ހުށައަޅާ ތާއީދު ލިބިފަ އިތުރު ޚިޔާލެއް ނެތުން ބޭފުޅަކު ފުރުސަތަކަށް އެދިފަ. އެހެންވީމަ، ގަލޮޅު ސިނަމާލެ ފްލެޓް ކައިރި އަދި ތައިސޭކޮށި ފުޓްސަލް ދަނޑު ތަރައްގީ ކުރުމަށް ޔޫތު މިނިސްޓްރީން ބަދަލުކޮށްފައިވާ ބަޖެޓް، މި ފައިސާ ފަރާތެއް ހޯދައިގެން އެ ދެ ދަނޑު އެޅުމުގެ މަސައްކަތް ކުރުމަށް އެ ފައިސާ ބޭނުން ކުރުމަށާ، އަދި މި ސްޓްރީޓްސްކޭޕިން މަޝްރޫޢުގެ ތެރެއިން ބާކީ ހުރި ފައިސާ 1.138 މިލިއަން ރުފިޔާ މާލޭގެ މަގުތައް ހެދުމުގެ ކަންކަމުގެ ބޭނުން ކުރުމަށް ކަނޑައެޅުމަށާ، މި ދެ ކަންތަކަށް މި ބަޖެޓުގެ ފައިސާ ބޭނުން ކުރުމަށް ނިންމުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާގުން ފާސްވި. އެހެންވީމަ، އެގޮތަށް ކުރިއަށް ގެންދެވުން އެދެން. އާދެ. އަޅުގަނޑު ހަމަ ދެކަމެއް ދަންނަވާލަން ބޭނުންވޭ. އެއްކަމަކީ، އަޅުގަނޑުމެން ކުރިން ނިންމާފަ އޮތީ ގުރުއާނާ މަދަހަ މުބާރާތުގެ އިނާމު ދިނުމުގެ ޖަލްސާ މި 13 ވަނަ ދުވަހުގެ ރޭ ބާއްވާ ގޮތަށް. އެހެންނަމަވެސް ދިމާވި ބައެއް ޓެކްނިކަލް ކަންކަމާ އެކީގަ މި އެންމެ ފުރިހަމަ ގޮތުގަ ނިންމާ ނުލެވޭތީ، އަދި އިތުރު ވަގުތު ބޭނުންވާތީ އަޅުގަނޑުމެން މިހާރު ނިންމާފައިވަނީ 25 ވަނަ ދުވަހުގެ ރޭ، މި މަހުގެ 25 ވަނަ ދުވަހުގެ ރޭ ބާއްވާ ގޮތަށް. ދެން ރަސްމީކޮށް މިއަދު އިއުލާން ވެސް ކުރެވިގެން ދާނެ. އޮގަސްޓް 25 ވަނަ ދުވަހުގެ ރޭ ގުރުއާނާ މަދަހަ މުބާރާތުގެ އިނާމު ދިނުމުގެ ޖަލްސާ ބާއްވާ ގޮތަށް. ދެން ދެވަނަ ކަމަކީ، އިދާރީ ހިންގުމުގެ ހަމަ މި މިހާތަނަށް ހިނގަމުން އައި ގޮތަށް މި މުހިއްމު ބަދަލެއް މިހާރު ގެނެވިފަ ވަނީ ކަމަކު ކައުންސިލްގެ އެންޑޯސްމަންޓެއް އެކަން ތަންފީޒު ކުރުމުގަ ބޭނުންވޭ. އެއީ މިސްކިތްތަކާ ސަހަރާތައް މިހާތަނަށް ބަލަހައްޓަމުން މިއައީ ސެންޓްރަލީ މިތަނުގެ އެސެޓް މެނޭޖްމަންޓް ޔުނިޓުން ނޫނީ ސެކްޝަނުން. ހުޅުމާލޭގަ ވެސް، މާލޭ އަދި ވިލިމާލޭގަ ވެސް. އެހެންނަމަވެސް، މިސްކިތްތައް ވަރަށް ގިނަވެ، އަދި ދުވަހުން ދުވަހަށް އެޓެންޑް ވާންޖެހޭ ކަންތައް ވެސް ގިނަވުމާ އެކީގަ، މުޅި މާލެ ސިޓީ މިގޮތަށް ބެލެހެއްޓުމުގެ ހަމަ ލަސްތަކެއް އެބަ އާދެ. އެހެންވީމާ، އަޅުގަނޑުމެން މި އިންޓަރނަލީ މަޝްވަރާކޮށްފަ މިވަނީ މިހާރު ހުޅުމާލޭގެ މިސްކިތްތަކާ ސަހަރާ ބަލަހައްޓާނީ އެކަމާ ގުޅޭ ހުރިހާ ކަމެއް ހުޅުމާލެ ސެކްޝަނުންނޭ. ވިލިމާލޭގެ މިސްކިތްތަކާ އަދި ވިލިމާލޭގެ ސަހަރާ އަދި ބޭނުން ނުކުރިޔަސް ސަހަރާޔާ ގުޅޭ ކަންތައްތައް ވިލިމާލޭ ސެކްޝަނުންނޭ. އެހެންވީމާ، މި ދެ ސެކްޝަންގެ ދަށުން މި ދެ ތަނުގަ، މި ދެ ސަރަހައްދުގަ ހުރި ހުރިހާ މިސްކިތްތަކާ ސަހަރާތަކުގެ ކަންތައްތައް ޑީސެންޓްރަލައިޒް، އެހެން ގޮތަކަށް ބުނަންޏާ، ޑީސެންޓްރަލައިޒް ކުރެވިގެން ގެންދާ ގޮތަށް އަޅުގަނޑުމެން މިހާރު މަޝްވަރާ ކުރެވިފަ މިއޮތީ. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔުމުގެ ތިބޭފުޅުންގެ އެއްވެސް އިއުތިރާޒެއް ނޫނީ އެކަން ކުރިއަށް ގެންދިޔުމުގެ އެންޑޯސްމަންޓެއް ހަމަ ދެއްވުން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިންމުވާނެ. އެ ބޮޑު ބަދަލެއް އެ ގެނެވެނީ. މީގެ ފަހުން ދެން ކުރިއަށް ގެންދާނީ ހުޅުމާލޭގެ ސެކްޝަނުން ހުޅުމާލޭގެ ހުރިހާ މިސްކިތްތަކާ ބެހޭ ހުރިހާ ކަމެއް، މި ވިލިނގިލީގަ ވިއްޔާ ވިލިމާލެ ސެކްޝަނުން ވިލިމާލޭގެ ހުރިހާ މިސްކިތްތަކާ ސަހަރާ ކަންތައްތައް. އެހެންވީމަ އޭރުން ފަސޭހަވާނެ ކޮންމެ ދުވަހަކު އެޓެންޑް ވާންޖެހޭ ކަންކަމަށް އެދުވަހުން އެދުވަހަށް އެޓެންޑް ވުމުގަސް ފަސޭހަތަކެއް ވާނެ. އެހެންވީމަ އެކަމަށް ތިބޭފުޅުން ގޮތެއް ނިންމާދެއްވުން އެދެން. ޑެޕިއުޓީ. އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ބަދަލަކަށް ވެގެން ދާނެ. ސަބަބަކަށް ވަނީ މިހާރު މައްސަލައެއް ދިމާވާ ކޮންމެ ފަހަރަކު މިޖެހެނީ އަނެއް ހުޅުމާލެ ޑިޕާޓްމަންޓުން ހަމަ އޭއެޗްޕީބީގެ އެދެން، އެކަމާ ގުޅުންހުރި އެސެޓް ސެކްޝަނުގެ އެދެން މިޖެހެނީ. އެދިގެން އެތަނުން މި ބޭފުޅުން ފޮނުވައިގެން ހައްލު ކުރަންޖެހޭ މަސައްކަތެއް މި ހައްލު ކުރަނީ. އޭގެ ބަދަލުގަ އެ ދިމާވާ ކަންކަން ވަގުތުން ވަގުތަށް އެ ޑިޕާޓްމަންޓުން ހައްލު ކުރެވޭނެ ގޮތަކަށް ކަންކަން ތަރުތީބުވެގެން ދިއުމަކީ، އެ މައްސަލަ ވީހާވެސް އަވަހަކަށް ހައްލުވުމާ އެކީގަ، އަނެއް ރައްޔިތުންގެ ކަންބޮޑުވުން ވެސް އޭގަ މި އަންނަ ކަންތައްތަކަށް އަވަސް ހައްލެއް ލިބިގެން ދާނެ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންމަ ވިލިމާލެއަށާ އަދި ހުޅުމާލޭގެ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ހަމަ ލިބިގެންދާނެ ހިތްހަމަޖެހުމަކަށް ވެގެންދާނެ މި ދެ ޑިޕާޓްމަންޓަށް މި މަސައްކަތް ބަދަލުވެގެން ދިޔާމަ މަސައްކަތް އަވަސްވެ ހަލުވިވެގެން ދާ ދިޔުމުން. އެހެންމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން އަދި ތިގޮތަށް މި ބަދަލު ކުރަން އަޅުގަނޑު އަނެއް މި ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމޭ. އަޅުގަނޑު ހަމަ އަދި ފާހަގަ ކޮށްލާ އަޅުގަނޑުމެން މިތަނުން ފާސްކުރި އޮނިގަނޑުގަސް ވާނީ ހުޅުމާލޭގަ މިހާރު ވެސް ޔުނިޓް ޑިޕާޓްމަންޓަކަށް އަޕްގްރޭޑް ކުރަން. ދެއްތޯ؟ ހުޅުމާލެ ޑިޕާޓްމަންޓް އަދި ވިލިމާލޭގެ ޔުނިޓް ވިލިމާލެ ޑިޕާޓްމަންޓް އަޕްގްރޭޑް ކުރަން. އެކަމުގެ އަދި ހުއްދަތައް ލިބި މުޅިން ފުރިހަމަޔަށް ތަންފީޒު ނުވިޔަސް އަޅުގަނޑުމެންގެ ޕްލޭން އޮތީ އެހެންނޭ. އެހެންވީމަ މުޅިން ޑީސެންޓްރަލައިޒް ކުރެވިގެން އެކަންކަން ގެންދިޔުމުގެ ޕްލޭން އަޅުގަނޑު މިތަނުން ފާސްކޮށްފަ އޮތީ ވެސް. އެހެންވީމަ އެގޮތުން ވެސް ހަމަ އެލައިން ވޭ އެބަ. އަޅުގަނޑު ހަމަ ވަރަށް އެދެން ކުރު ގޮތަކަށް ނަމަވެސް ހަމަ މި ދެ ދާއިރާގެ ދެ ކައުންސިލަރ މިއަށް ކޮންމެސް ކަހަލަ އެއްޗެއް ވިދާޅުލެއްވުން އަޅުގަނޑުމެން ނިންމާލުމަށް ކުރުން. އާދެ، ސުޖާ. ޝުކުރިއްޔާ އިނގޭތޯ. މި އެނގިވަޑަންވާނެ މި ހުޅުމާލޭ ދެން މި ލާމަރުކަޒީ ގާނޫނުގަ އޮންނަ ބާރުވެރިކަން މި އަޅުންމެންނަށް ލިއްބައި ދިނުމަށް ނުވަތަ ދިނުމަށް މި ސަރުކާރުގެ ކުންފުންޏަކުން މި ވަރަށް ބޮޑަށް ދެކޮޅު ހަދާ އަދި ސަރުކާރުން އެ ކުންފުންޏަށް ވަރަށް ބޮޑަށް ވާގިވެރިވަމުންދާ މަންޒަރު ފެންނަމުންދާ ތަނެއް. އަޅުގަނޑު ދާއިރާގެ ވަރަށް ގިނަ ރައްޔިތުންނަށް މި މުނިސިޕަލް ހިދުމަތްތަކުން އަސްލު ވަރަށް ބޮޑަށް މަހުރޫމް ވެފަ ތިބި ރައްޔިތެއް މި ދިރިއުޅެމުންދާ ތަނެއް. އަޅުގަނޑުމެން ސިޓީ ކައުންސިލްގެ މި މައްޗަށް ލާޒިމް ކުރާ ކަންކަން ކުރުމުގަ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ހުރަސްތައް މި ކުރިމަތި މި ވަމުންދާ ތަނެއް ހުޅުމާލެއަކީ. އެނގިވަޑައިގަންނަވާނެ ކުނީގެ މައްސަލަތަކާ، މަގު ސާފު ކުރުމާ، މިހެން ގޮސް އެތަކެއް ބައިވަރު ކަން، ފަޅު ސާފު ކުރުމާ، ފަޅު ގޮނޑުވެ، މިކަހަލަ އެތަކެއް ކަންތައްތަކަށް ވަނީ ގާނޫނުން އަޅުންމެންގެ މައްޗަށް ލާޒިމް ކުރާ އެތަކެއް ކަމެއް ކުރުމަށް އަޅުންމެން އުޅުމުން ވެސް ހުރަސް އަޅަމުން މިދަނީ. ދެން ނޭބަހުޑްތަކުގަ ދިރިއުޅުއްވާ ރައްޔިތުންގެ ފަރާތުން ވެސް ވަރަށް ބޮޑެތި ޝަކުވާ ކައުންސިލަށް ވެސް ލިބެމުންދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުން އަޅުގަނޑު މި ހަމަ މި ޖަލްސާ ލައިވްކޮށް ބައްލަވަމުން ގެންދަވާ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް ހަމަ ދަންނަވާލަން ބޭނުން. ގާނޫނުން ލާޒިމް ކުރާ ކަންކަން ކުރުމުގަ މާލެ ސިޓީ ކައުންސިލްއަށް ހަމަ އެއްވެސް ކަމެއް ކުރުމުގެ ޖާގަ މި ސަރުކާރުން ހިތްވަރު ދީގެން އެޗްޑީސީގެ ފަރާތުން ނުދޭ ކަމީ މި އަޅުގަނޑު ވަރަށް ހިތާމަކުރާ ކަމެއް. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ މިސްކިތްތައް. މިސްކިތްތަކުގަ މި އަޅުގަނޑުމެން ހަވާލުވީއިރު، ސިޓީ ކައުންސިލާ ހަވާލުވީއިރު ވަރަށް ބޮޑެތި ޝަކުވާތައް އަންނަމުންދާ ތަނެއް ހުޅުމާލެއަކީ. މިހާރު މި ޖެހެނީ، މި ސޯޝަލް މީޑިއާއިން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ، މި އަޅުގަނޑުމެންގެ މިތަނުގަ ތިއްބެވި ކައުންސިލަރުންނަށް ވެސް ފެނިވަޑައިގަންނަވާނެ، އަދި ހުޅުމާލޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ ފޭސް 2ގަ. މިސްކިތްތަކުގަ ނަމާދު ކުރަން ތިބޭއިރު އެބަ ތިބޭ މި އެކި މީސްމީހުން އެކި ގޮތްގޮތަށް ގިބްލައަށް ކުރިމަތިލައިގެން ވެސް. އެއްބައިފަހަރު މި ގިބްލަ ދިމާނުވާ ގޮތަށް ވެސް. އަޅުގަނޑު އޮންނާނެ މި އަޅުގަނޑުމެން ކައުންސިލްގެ ފަރާތުން މިކަން ކުރުމަށް އަޅުގަނޑުމެން އުޅެގެން މިކަން ކުރިޔަ ނުދީގެން އެންމެ ފަހުން އަޅުގަނޑުމެން އެދިފަ އޮންނާނެ އެޗްޑީސީގަ އެޓްލީސްޓް ހުކުރު ދުވަހު މިގޮތަށް ގިބްލައެއް ނުވާ ގޮތަށް މީހުން ނަމާދު ކުރަމުންދާތީ އެތާ ލައިނު ދަމާލަދެވޭނެ ގޮތެއް ހަދާލަދޭށޭ. މިވަރު ވެސް އަޅުގަނޑުމެންނަށް ކުރުމުގެ ފުރުސަތު ނުދޭ. މީ ހަގީގަތުގަ ސިޓީ ކައުންސިލްގެ މައްޗަށް ގާނޫނު ލާޒިމް ކުރާ ކަންތައްތައް ކުރަން. މިކަން ކުރުމުގެ އެއްވެސް ޖާގައެއް ސަރުކާރުން ނުދިނުމަކީ މި ލާމަރުކަޒީ ގާނޫނު ނުވަތަ މި ނިޒާމް ފުނޑާލުމަށް މި ހީލަތްތެރިކަމާއެކީ ކުރެވޭ ކަންކަން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން މިސްކިތްތައް މި ސިޓީ ކައުންސިލް ނުވަތަ ހުޅުމާލެ ސެކްޝަންއަށް ބަދަލުވުމަކީ ވަރަށް ލުއިފަސޭހަވެގެން ދާނެ ކަމެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ގާތުން މޮނިޓަ ކުރެވޭނެ، އެނގިވަޑައިގަންނަވާނެ. މި ކައުންސިލާ މި ހަވާލުވި ފަހުން މި ދޭތެރެއިން ދިޔަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ޝަކުވާތައް އައި. މި ޝަކުވާތައް މިސްކިތްތައް ބެލެހެއްޓުމުގަ މި ދިމާވާ އެންމެ ބޮޑު މައްސަލަޔަކީ ހަގީގަތުގަ މާލެ ސިޓީ ކައުންސިލުން މި ޖެހެނީ ކޮންޓްރެކްޓް އުސޫލުން މީސްމީހުންނާ ހަވާލުކޮށްގެން މިކަން ކުރަން. މީ ސިޓީ ކައުންސިލަށް ދިމާވާ އެންމެ ބޮޑު މައްސަލަ. އެނގިވަޑައިގަންނަވާނެ އަތޮޅުތެރޭ ކައުންސިލްތަކަކަށް މި މައްސަލަ ދިމައެއް ނުވޭ. އެއީ ދިމާ ނުވާ ސަބަބަކީ އަތޮޅުތެރޭގަ މި ތިބެނީ ސިވިލް މުވައްޒަފުން. އެހެންނަމަވެސް ސިޓީ ކައުންސިލްއަށް ސިވިލް މުވައްޒަފުން ލައްވާ މިސްކިތްތައް ފޮޅާ ސާފު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނުވެގެން މިއުޅެނީ. ސެކްރެޓަރީ ޖެނެރަލް، އަޅުގަނޑުމެންގެ ސެކްރެޓަރީ ޖެނެރަލް އެތައް މުއާމަލާތެއް މިހާރު ކޮށްފި މިކަމާ ގުޅޭ ގޮތުން ސަރުކާރުގެ މުއައްސަސާތަކާ، ސިވިލް ސަރވިސް ކޮމިޝަނާ، މިނިސްޓްރީ އޮފް ފިނޭންސް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއުޅެނީ އަބަދުވެސް ހަމަ ކޮންޓްރެކްޓު ހަދައިގެން އެހެން ޕާޓީތައް މެދުވެރިކޮށް މިކަން ކުރަން ޖެހެނީ. މީ ހަގީގަތުގަ ސިޓީ ކައުންސިލުން ބޭނުންވާ ކަމެއް ނޫން. އަޅުގަނޑުގެ ދާއިރާގެ މިސްކިތްތައް ކޮންޓްރެކްޓު އުސޫލުން ދީގެން ކުރާކަށް ބޭނުން. އެހެން ނަމަވެސް އެނޫން ގޮތެއް ނެތް އަޅުގަނޑުމެންނަކަށް. ސިވިލް މުވައްޒަފުން ނެގޭނެ ގޮތެއް ނެތް. ސިވިލް މުވައްޒަފުން ނެގުމަކަށް ޖާގައެއް ނުދެއްވާ. މި ޖެހެނީ ކޮންޓްރެކްޓު އުސޫލުން މިކަން ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިކަން ކުރަން ބޭނުން ނުވާ ގޮތަށް، ކުރަން ބޭނުންވާ ގޮތަށް ކުރުމުގެ ދަތިތައް ހުރިކަމުގަ ވީނަމަވެސް، މިސްކިތްތަކަކީ އެނގިވަޑައިގަންނަވާނެ މޭޔަރގެ ދައުރުގަ، ހާއްސަކޮށް މި ހަތަރުވަނަ ދައުރުގަ އެންމެ ބޮޑަށް އިސްކަންދޭ އެއްކަންތައް މި މިސްކިތްތައް ރީތިކޮށް، މި ސާފުތާހިރުކޮށް ބެލެހެއްޓުން. އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލަން ބޭނުން، މި މާލޭގެ ހުރިހާ މިސްކިތްތަކުގަ މިދިޔައީ ކެމެރާ ހަރުކުރެވިއްޖެ. ހުޅުމާލެއާ ވިލިމާލޭގެ މިސްކިތްތަކުގަ މި ވިލިމާލެ ހިމެނޭ ގޮތަށް މިއޮތީ. އެކަމު ހުޅުމާލޭގަ އަޅުގަނޑުމެންނަކަށް މިސްކިތްތަކުގަ ކެމެރާއެއް ހަރެއް ނުކުރޭ. އެ މިސްކިތްތަކަށް އަރާފަ މި އަހަށްވެސް ހަމަ އެކި އެކި މި އަމަލުތައް ހިންގާ މީހުން އެބައުޅޭ. ހުއްޓުވޭނެ ގޮތެއް ނެތް. އެހެންނަމަވެސް، މިކަހަލަ ބައިވަރު ކަންތައްތަކުގަ ހުރަސްތައް އެބަހުރި. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ގަބޫލު ކުރަން އަޅުގަނޑުމެންނަށް ހަމަ މަސައްކަތްވެސް ކުރެވޭނެ. އަޅުގަނޑުމެންގެ ޓީމް އޮތީ ފުލީ ތައްޔާރުވެގެން މިކަމަށް. ހަމަ މި އަޅުގަނޑުމެންގެ ސެކްޝަނުން މިސްކިތްތައް ހަމަ ވަރަށް ގާތުން ބަލަހައްޓަމުން ގެންދާނެ. މި މިސްކިތްތަކާ ދޭތެރޭ އިހާނެތިކޮށް އެޗްޑީސީން ކަން ކުރިޔަސް، އިސްލާމިކް މިނިސްޓްރީން ކަން ކުރިޔަސް، ސަރުކާރުން ކަން ކުރިޔަސް، އާއްމު ރައްޔިތުންނަށް އެނގޭނެ. ދެން މި ހުޅުމާލެ ސެކްޝަންގެ ފަރާތުން އާއްމު އިއުލާނުތައް ވެސް ނުކުންނާނެ. ކަންކަން ހިނގަމުން ދާގޮތް ރައްޔިތުންނަށް ސާފުވާނެ ގޮތަށް މި ބަދަލާއެކީގަ އަޅުގަނޑުމެން ހަމަ ރައްޔިތުންނަށް ފޯރުކޮށްދޭނަން. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ. ނަހުލާ އެއްޗެއް ވިދާޅުވޭ. އާދެ، ޝުކުރިއްޔާ. ހުޅުމާލެއާ ވިލިމާލެ ވަކިން އޮންނައިރުގަ ދެން މާލެ ސިޓީގަ ހަމަ މި ސިޓީ ކައުންސިލަކީ މިސްކިތްތަކަށް ހަމަ ޚާއްޞަ އިސްކަމެއް ދީގެން މިސްކިތްތަކުގެ މައްސަލަތައް ހައްލު ކުރުމުގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ރޯދައަށްވެސް ވަރަށް ގިނަ ކަންތައްތައް މިސްކިތްތަކުގެ ހުރި މައްސަލަތަކަކީ ކޮބާތޯ ބަލާ ސިޓީ ކައުންސިލުން، މި ކައުންސިލުން ވާނީ މިސްކިތްތަކުގެ ވަރަށް ގިނަ ކަންކަމުގަ މި ރޯދައަށްވެސް ވަނީ ހައްލު ކުރެވިފަ. އެހެން ނަމަވެސް ބަޖެޓުގެ ދަތިކަމާ ހުރެ މި ހުރިހާ މިސްކިތްތައް ސިޓީ ކައުންސިލުން އެންމެ ބޭނުންވާ ގޮތަށް އެންމެ އެދެވޭ ފެންވަރަކަށް ރަނގަޅު ކުރެވިގެން ގޮސްފައެއް ނުވޭ. އެއީ ދެން ހަމަ ބަޖެޓުގެ ދަތިކަން ހުރީމަ. އެހެން ނަމަވެސް މި ކައުންސިލުން އެންމެ ބޭނުންވާ އެއް ކަންތައް އެއީ މިސްކިތްތަކުގެ ކަންތައްތަކަކީ އެންމެ އަހައްމިޔަތުކަން ދީގެން ކުރާ ކަމެއްގެ ގޮތުގަ ކުރުން. ދެން ވިލިމާލޭގެ ހުންނަނީ ތިން މިސްކިތް. ދެން ސޮނީން ބަލަހައްޓާ މިސްކިތެއް ހުރޭ. ދެން އަނެއް ދެ މިސްކިތަކީ މި ކައުންސިލަރ ސުޖާ ވެސް އެ ފާހަގަކުރެއްވި ގޮތަށް މި ކޮންޓްރެކްޓް އުސޫލުން އެހެން ފަރާތްތަކަށް ދެވިގެން މި ބަލަހައްޓާ މިސްކިތްތައް. އެހެންވީމަ އެ ދިމާވާ ދަތިތަކެއް ވެސް އެބަ ހުރޭ. ދެން މި ވަކިން ވިލިމާލެ ސެކްޝަނުން މިސްކިތްތަކުގެ ކަންތައްތައް ބަލަހައްޓަން އެއީ އެގޮތަށް ވެގެން ދިޔުން އެއީ މި ފަސޭހައިން އެ ހުރި މައްސަލަތަކަކީ ކޮބާތޯ ބަލާ އެކަންކަމަށް އެޓެންޑް ކުރުމުގަ މި ވިލިމާލެ ސެކްޝަނުން އެކަން ކުރާ ކަމަށް ވަންޏާ އަވަސްވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ ރައްޔިތުން ބޭނުންވާނީ ކަންކަން އަވަހަށް ވެގެން ދިޔުން. އެހެންވީމަ އެ ބަދަލު އެގޮތަށް އައުން އެއީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން ހަމައެކަނި މިސްކިތްތަކުގެ ކަންތައްތަކެއް ނޫން. ދެންމެ މޭޔަރ ވެސް ފާހަގަކުރައްވައިފި އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ އޮންނާނެ މި ވިލިމާލެއާ ހުޅުމާލެއަކީ ވަކިން އޮންނަ މި ދެ ތަން ކަމަށް ވާތީ، މި ވަކި ދެ ޑިޕާޓްމަންޓްގެ ގޮތުގަ ކުރިއަށް ގެންދިއުމަށް ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ވެސް މި ފާސް ކުރެވިފަ އޮތީ. އެހެންވީމަ މިސްކިތްތަކުގެ ކަންތައްތައް އެކަންޏެއް ނޫން، ހަމަ ވިލިމާލެއާ އަދި ހުޅުމާލޭގެ ހުރި ކަންތައްތައް ވަކިން އެކަންކަން ކުރެވޭނެ ގޮތަށް މި ބައްޓަން ވެގެން ދިޔުން އެއީ އެންމެ އެދޭ ގޮތް. ދެން މުވައްޒަފުންގެ ދަތިކަމަކީ ހަމަ ފާހަގަކުރެވޭ ކަމެއް. މި ޚިދުމަތް ދިނުމުގަ ވަކި ޑިޕާޓްމަންޓެއް ގޮތަށް ނުވަތަ ވަކި ސެކްޝަނެއްގެ ގޮތަށް ރައްޔިތުން ބޭނުންވާ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ މި އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ވާނީ މި އެ ސެކްޝަން ހިންގުމުގަ މުވައްޒަފުންގެ ދަތިކަން. އެހެންވީމަ މި ބެލެހެއްޓުމުގަ މުވައްޒަފުން އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތް ވެގެން ދިޔުން، ނެގޭނެ ގޮތް ވެގެން ދިޔުން އެއީ އެ ހަމަ މި އިފެކްޓިވްކޮށް، މި އެފިޝަންޓްކޮށް، މި ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑަށް ހީވަނީ އޭރުން ކަންނޭނގެ މި މީހުން މަދުވެގެން މި އަންނަ މައްސަލަޔަކީ ވެސް ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންވީމަ ވިލިމާލެއަކީ އަދި ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ސެކްޝަންގަ ވަރަށް މަދު ސްޓާފުން އުޅޭނެ. އެހެންވީމަ މި ހުރި ކަންކަމަކީ މި އެޓެންޑް ވާން ޖެހޭ ކަންކަން މި ކޮންމެ ކަމެއްގަ ވެސް މި އަންނަނީ ސިޓީ ކައުންސިލާ ދިމާލަށް ރައްޔިތުންނާ ގުޅުން ހުރި ކަންކަމުގެ ޚިދުމަތް ފޯރުކޮށްދޭން މި ތިބެނީ ސިޓީ ކައުންސިލުން. އެހެންވީމަ ކަންކަން އަވަސްވެގެން މި ދާނީ މުވައްޒަފުން ވެސް ތިބެގެން. އެހެންވީމަ އެކަން އެގޮތަށް ވެގެން ދިޔުން އެއީ ހަމަ ވަރަށް ބޭނުން ކަމެއް ކަމުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. ދެން މި ބަދަލު މިހެން ގެނައުން އެއީ ހަމަ އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކައެއްވީމަ އެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެހެންވީމަ ހުޅުމާލެއާ ވިލިމާލޭގެ ދެ ސެކްޝަނުން އެ ދެތަނުގައިވާ މިސްކިތްތަކާ ސަހަރާތައް ބެލެހެއްޓުމުގެ ކަންތައް ކުރިއަށް ގެންދިޔުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ހަމަ އިއްތިފާގުން ފާސް. މިހާ ހިސާބުން މިއަދުގެ ބައްދަލުވުން މި ނިމުމަކަށް އައީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.